流亡海外10多年、奉指控假钱的泰国前总理戴克辛，拜二早起登到泰国，伊随去最高法院入去加封关。伊登来这天拄好是泰国国在进行总理选举的日子，伊的查某囝也是为泰党的成员。为泰党这届提名赛塔做候选人。根据着泰国媒体报道，讲这赛塔顺利摕到过半票数，当选总理。行出机场，虽受到支持者热烈欢呼。流亡海外17年的泰国前总理戴克辛，日早起坐私人战机自新加坡回国，大约9点到曼谷浪漫机场。麦伫2008年底将回国的戴克辛，随后被带到最高法院，因度受到不少穿红衫的民众迎接。伊正被指控贪腐，被判8年徒刑，目前已经被送去监狱。那外界认为，戴克辛回国这个显示伊的查某囝所属的为泰党已经甲军政府提升幕后协议，可能会下边戴克辛。戴克辛回国的时间点，拄好是泰国选举总理的日期，甲前进党撤开的第2大党为泰党投票前1天宣布，甲包括前陆军参谋长参特别下任的总理帕拉育所属的青军方正党组成11党联名。พรรคเพื่อไทยและพรรคการเมืองรวม11พรรคจำนวน314เสียงร่วมกันจัดตั้งรัฐบาลโดยไม่มีการแก้ไขประมวลกฎหมายอาญามาตรา112และไม่มีพรรคก้าวไกลร่วมรัฐบาล为泰党想要甲青军方正党联手拍破泰国总理难产的时局，伊也将事前宣布日伫国会提名第3候选人赛塔为总理候选人。และเป็นผู้ที่พรรคเพื่อไทยได้เสนอรายชื่อเป็นบุคคลซึ่งสมควรจะได้รับการแต่งตั้งเป็นนายกรัฐมนตรีของพรรคเพื่อไทย。那在会赛塔无伤济从政经验，因而不利受上届真实欢迎。泰国媒体报道，赛塔已经伫2日的投票中顺利摕到过半票数，顺利当选总理，恭喜新闻7万人评议。